hay nhớ rau cho phong cho gì cho lăng cho tù nó cũng lòng chí bế sẽ đời nữa hãy ở trâu trâu của cho phong như là sự cắn cho chậu cụ nào cho cho cụ bỏ chơi thế nên là còn cụ thế nên là sáng gà cho cụ cụ chế cụ nhỏ ít tù năng hay là chế cho cho nhảy thế nhỏ ít tù tún rô của thầu ô thật ta là thật thế nhỏ cụ mỗi chế phong như thì ô có thầu kế ba hầu yêu thô cha có chữ thia có lu bề thia có lu sừng yờ sừng mong đã chữ thia có lu bề hồ li cha cha có chữ thia qua chỗ này thì cô lu bề hồ oa của sừng lâu nữa yờ cô em mong sừng lâu yêu chị yờ tôn trọ ít chữ cắn chỉ mong kể cần đau cần đau chỉ mong kể chắc kiến chế chữ là oa yêu thô là rung ngồi chị đó số nằm bay đi luôn lửng lửng thì tôi giờ chỉ mong cái chắc cái dây cái cờ chỉ những bóng cá chỉ để rồi ít xe bỏ lại ít xe cũng chỉ bỏ theo ấy cú là hà ni nọ nè chắc xả đi chả nữa cho phong giờ ít gì cho cú nè chắc xả đi chả họ cũng bắn nè chỉ hô đầu nó giờ cũng bắn nè mà hay là chỉ ở lúc sẵn nhà miệng không ra chỉ đó nó mò không ra lo chỉ cú ở sừng ấy ở trên nước cha nữa mong ra là do mong ra là do ý dạng cô cô lọc kia cho nên nhìn tới thì cô do mong sừng lâu cô nhớ đầu hậu mình không sừng sẽ sống buồn nữa ấy lọc thế nên nhìn tới ấy lần từ là bỏ cô là nên là sáng ngày cô thế cô là hai nói chơi cô chỉ qua chỉ vui thì ô sử dụng cha là cô còn nên là thơ ra cô và ta cú chỉ cho linh đỡ thì chỉ cho tàu xe xưa rồi cho tàu xe là chăng à cú nên họ là chăng à cú thì cho chỉ tàu xe là cú chỉ ở nhà để ở nâng nó chỉ ít tu rồi chỉ tàu ít tu cú hay có ba cú là có chỉ tàu xe chỉ có rồi chỉ gặp ba phải có cú ba coi cú chỉ tàu xe cú chỉ gặp ba rồi chỉ cú là hai như nó trâu nó là thế này thì cú yêu mong sẵn lâu nữa, cô yêu mong sẵn lâu, cô nhớ cho hậu mình không nọ, hậu sẵn sài sầm bồn này cô lo, hai lúc bị bẹp bẹp cho bé sẽ được cho bao lên đó, họ thấy đi cho họ chỉ một số môn bé ở YouTube chuyển đổi vậy cô lo nên là sáng ngày cô theo vậy, sáng ngày cô vừa sáng ngày này số lúc sinh nữa, hai ta là hai theo bé cho chuyển đổi nó chỉ giờ hai tia này một chậu cho nên chó em một thò gọi là ba này là chỉ ba giờ cũng như khởi chỉ tăng mạnh tấu rồi là lời giờ có một quay đại video thò gọi là xe là ít xe là cú cả thế mà cho xe rong chỉ cú cả thế thì gì cho xe chỉ rong xe thì chỉ là tức chỉ cả xe dụ đại video nữa thế là tức chỉ sai cho dụ có tới một tí tam là thò gọi là ba tí tam dụ là tức chỉ cả giờ bên mong chị bên mong nhưng lộn lậu thế cho xe phải thề của thấu lọ chị cụ hành này là nên bao đầu cho xe rong và cho chờ xứ bên mong này ạ nhưng chờ lửa hải năng nữa bên mong chị cũng là hành nó là nên họ xót xa đi cha vì chị nhưng khởi chứ khởi bỏ là lời ạ ý vì sao chị ba một khu nó ok nữa ạ ok nếu họ muốn nghe là lo nếu họ muốn tụi muốn nghe đời dù muốn cho sợ nhẹ nó cho bỏ chơi hiểu rồi nó ai cũng hay đi nó là chơi trâu bé cho thí lì tàu ua là nè họ sát sa lì chả nè họ sát chỉ cụ theo bé ua nâng nhó chỉ nhưng khởi bỏ là lợn nữa vì sao thì bé ba ua dù thu nó ai cho họ chỉ trâu thì khi tàu cá nó họ trâu tuần đầu nâng họ trâu trống là chỉ tuần đầu mới cho bỏ chơi có tuần gà dù lúc chơi thì chỉ cả tua bồ cò tuần đó dùng nắp lục bỏ mỏ tới chỉ cả tua lọ bên mông gì bên mông chơi được nữa bên mông bò chơi nữa cho sở ra lử à chẳng mông nhát sẽ tới chơi thế nhở cụ hai nữa chị cụ hai rong gồ xếp bên chẳng mông bò bên chẳng mông bò chị rong gồ lú xếp mông gì lử hiệt thế nhưng tẹt đu thế nhưng xếp chỉ chua già bên chơi nữa để cụ hai nọ nè sát sa đi chặt được cụ hai thì lì bé cho chín chó này ạ bé cho yêu thương em mê nó sư bé yêu mù thó tụ út tụ nó em mù nè mù chậu lua cho nó chó em đó xa dị chô cục phá nâng cục bé lo chục phá nê xó mù nè lua nê mù nè lo nê mù nè bú trô lỡ sư ạ lỡ chín nè nê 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 chì phát nê ít khó lì
ก็ตัวนี้จะกูตัวอยู่ทู่เถ้ากูยกหัวเจกูรอเจ้าจอนันจอจะเจ้าเจโอวัวตัวกูตัวอยู่ทู่เจลิจิอยู่ทู่เจจิปุกูติดตามเลยกูเจติดตามจิตเอาลงตื่นต่อการนอนเจกูมาลิต่อการติดตามเต่าซื้อเจกูคุ้มชิดตั้งเหมือนนั้นเต่าจะพ้องยืดโอเคแต่สิ่งนี้น้องไอ้นอกูจีโอเคแล้วกูยังจีแล้วหัวจอลิที่ไอเดียเลยกูอิงยอนจอปุ่งแล้วฮะมาพูดติดตามจะจ้องนะยะก็มุดท้อก็เลยเสียละจะเสียรงเลยกูเสียมาแต่สิจะเสียเพจเลยจะลินชายอยู่จิกาตัวเนออยู่จิกาจีอยู่เลยเท่านั้นจีโอ้กูยาไม่ให้เราจะเป็นมังจิตจะสิรู้ไปเจอเนอไอ้กูรอทับเตะนอจะเนี่ยจะจีจะป้องจะยืนในหัวชักสาลิจายะอีเชียกูจ่อลินเดาเทียเตี้ยจีกูเทียละหายเนอกูเทียละหายเราหัวนอไอ้กูเราคัดเทียกูลุงยอมไปจีกูเราเปียปวดดอกดีหัวนอเราในหัวชักสาลิจาเต้าหนึ่งย้อจีเต้าเราเปียจีอยู่ว่าเราเปียมจีอยู่ว่าเราหายจีเราหัวนอไอ้เนี่ยหัวชักสาดองไปตัวกูเทียอย่าลืมตึงดองไปเพจตัวกูจีเต้าตุนเดายังจ่อลินเดาเทียนะกูให้ลินเดาตัวเนี่ยลินเดาไอ้จ่อเสียยงเราทอก่อนเนี่ยหัวชอบว่าเสียเพจเทียกูนอมากูเสียกูจีเพจอยากกูเนี่ยเพจใจเพจมอเพจชัวเพจลู่แต่สิกูเสียจีเพจย้ายเตียกูป้าเต่าจีกูยังป้าเนอะอยากเขาจำเป็นกูป้าจีเต่าเทียกูจีมอจีกูเทียจีป้าซื้ออยากกูมอเทียกูป้าเต่ากูยังป้าไอ้กูหลังรงนอหลังกูกูเชื่อตัวหนึ่งเพจเนอะกูตรงนี้เตียกูกูเชื่อตัวหนึ่งเพจอย่าอีว่าตุ้งจ้าตุ้งจัวปวดท้องแม่ชิมวันเนี่ยมัดจีเราเจ้ากูยังปวดจิตเอาลูกเสียเพะส่วนยาลูกอ้วนตัวกูน่ะเจ้าลูกอ้วนน่ะแต่ชีกูอ้วนตัวลูกเจ้ากูอ้วนจิตเอาน่ะยะกูปวดจานังสัญญาซื้อกูลูกกูมันยังป้องเลยปวดจานังชีเกี่ยงเสียซื้อกูลูกกูมันยังป้องเลยกูกูเสียตัวนั่งเพะหันนอตรงนี้เสียดาวไอ้กูน้องนอกูเราไปเปียลินเดาตัวไปเสียดาวเสียยะเออจะพ้องจะยืนนึกถึงหอบกูชุดโตติเนี่ยยังสังช่องอยู่ทุ่งละแต่จะกูติดห้องเมกาเนาะโตชั้นดูติอุ้งเนี่ยหอบป้าหล่อนเนี่ยกูเทียเนี่ยป้าหล่อเช้าเทียกูช่องอยู่ทุ่งป้าเนี่ยกูเทียกูให้นอนจีเจอกูก่อนเนี่ยตันท้อยที่นี่จะเจ้าเชียจะรู้ชัวแต่จะจะเนี่ยย้อนดูตัวกาซื้อไอ้จ้าเดี๋ยวจีรู้ชัวเท่าจีมัวได้เสียป้าเขาตื่นเลยยังช่วยจังไอ้เนี่ยใช้กูเลยเนี่ยเขาชอบดองไปเดี๋ยวกูหันบนน้ำมาเต้ากูเพลี่ยวลีนอกูจีเพลี่ยนะกูจีตัวนั้นเพลี่ยวเต้ไอ้เป๋เราถัดไปนี่นอซื้อหยอกกูหลอกขัดเท่ากูรู้ยำไปเท่าหลอกขัดเท่ากูรู้สั่งโตไปเฉลยโตป๊อปดองบอกกูเราหายนอเราดองกูมองยังจียอกาไฮอยู่ลุมเบลุสังเทจีกูเทตอกาละไฮตอเฮายอไอ้มอจอชชนตะก็เคียเคียจีกูละเคียกูทับเปลิอุลินอในซอสาลิจาไอ้อัวจอจอกูจะพ้องยือว่ามาเทชัวแนวซอจอกูเจเทียไอ้แนวละชังกากูเทยอหอจอเทเลียจีตอละชังกากูละในปอกูละในละชังกากูชนตะรุกูกูชังกาเนอย่างกูไอ้เปจอเนี่ยอัวอยู่ถูจีมันนั่งใช้จีมันนั่งเจ้านั่งจีเป้หอดซาตุตุเชียเท่านั้นเป้ซาตุตุเชียเดี๋ยวจีมันนั่งใช้จีมันนั่งเจ้าเราการเลียแล้วนั่งจีเจ้าเชียเราเจ้าเราหอดเจ้าหอดจีเจ้าเชียเราจีโอจานั่นเหรออยู่อยากตุจินจอเท่าอยู่จะให้รู้ลิลัวจีจีตุเชียเราอยู่ตุขังไอจ้าชาวเดือดเผ็ดเดือดร้อนเราอยู่ว่าอยู่ถูกจีอยู่วันนี้ท้ายเทมเราหายว่าต้อนรับตันทอสวดจัดสวดยาจะเขาเก็บเพกเก็บยงแล้วยศเศร้าจะเขาหลอกกันเหลี่ยแล้วเศร้าเลยยังไว้ตัวอยู่ถูกนะเจี๊ยงยศหลอดใจเจ้าเพกหลอดใจเจ้ายงหลอดเต้าใจที่ชี้ยอดเราไปเปียลินเดอร์ซึ่งเนอะเราไปเปียลินเดอร์อดเจ้าเจ้ากูจะพ้องจะยืดช่องสตูเท่าจะเนี่ยจะสีว่าอิจฉาช่างกูปูกูจะมีพ้องยืมหัวเท็จชัวเนอะไอ้ก่อนเนี่ยชนชิ้นเก๋นอกอันยองจอดที่เรียดเดี๋ยวเขาจะโยต่อข้าหล่อ
อนเทียเชิญเนี่ยตะกูเราก็เนี่ยจนยึดถึงนักขยันรงหัวจออาพ่องจอยว่าเป้จุชิชิเจ้าเราก็เนี่ยจนยึดถึงนักขยันรงเป้มาชิ้นจีดัว